주변의 시선 때문에 혹은 스스로 만든 한계 때문에 난 안 되라고 단정 짓고 있지는 않나요? 당신의 잠재력을 가두고 있는 건 환경이 아니라 당신의 생각일지도 모릅니다. 세상을 바꾼 사람들은 남들이 불가능하다고 말할 때 스스로 가능성에 투표한 사람들입니다. 당신의 뇌는 당신이 명령하는 대로 길을 찾기 시작합니다. 오늘의 명언입니다. 당신이 할 수 있다고 믿든 할 수 없다고 믿든 당신의 믿음이 옳다. 당신이 그어놓은 한계선 이제는 지워버릴 때입니다. 의심을 확신으로 바꾸세요. 당신이 믿는 순간 불가능은 방법의 문제로 바뀝니다. 당신의 믿음이 현실이 되는 기적을 직접 증명하세요.